তো এর লাগি আপনে খেরাসিল কিনছইন? ও খেরাসিল কিনা বালা, টেকা কই, আর আগর আমলি যাই। আগর আমলি যুগো আমরা যাইমু গি। বুঝছইন নি গিয়া, লেমটন, খেরাস তেল, ও হারিকেল, ওতা রাখমু। আছে নি আপনার লেমটন, হরিকেল, খেরাস তেল? লেম আছে। হ্যাঁ? লেম আছে? লেমটন নাই নি? কেনে? লেমটন নাই, লেমটনর ইয়ে নাই তো। যুগ নাই? যুগ নাই। তে আগামীতে কারেন্ট দিন থাকে না, তে কিতা করবা? ব্যবস্থা করতে হইব। ব্যবস্থা করবা। লেম জ্বালাই ভাই। লেম আছে অন্য। আছে নি? লেমটন নাই? কেরাসিন কেজি 100 টেকা। ওই। ইয়ার কোন আর বেটা নাই? কইছি, কইছি। হ্যাঁ, কইছেন 100 টেকা কিনছেন কেজি? লেম জ্বালাই ভাই, লেম। ঠিক আছে, চাচা বুদ্ধি বালা। আক্তারি না রাখিলিরা। এটা টেনশন। সব ও, কিতা কইন তারা ইতা? টেনশন থাকে। টেনশন আরো বেশি বাড়ে। এটা অতিরিক্ত না হইলে টেনশন। অতিরিক্ত টেনশন বেটা। হ্যাঁ, হ্যাঁ। টেনশন থাকা বালা, এলাই তো লেমটন নিরা, খেরাসিল নিরা, যে কারেন্ট গেলে গিয়া সাইন দেয় তা তা কইন না। আসসালামু আলাইকুম, প্রিয় ভিউয়ার্স, আমরা আছি এখন দয়ামির বাজার, আর দয়ামির বাজার এখন আছি ফান আড়তো, ফান বাজার, এই জন্য ফান বিক্রি হয়, অনো আছি আমরা। আপনারা জানেন যে গত কালকে একটা ভিডিও আপলোড দিছি, গোয়ালা বাজার, ফানর দাম দর আমি আপনারে দেখাইছি। এখন আছি দয়ামির, দয়ামির দেখি মোর বর্তমান তারা বাজার বর্তমান ফানর দাম কিলা, কত খান্তাই বেচরা বা কিতা কিতা ফান আছে আমি আপনারে দেখাইমু। সো গোয়ালা বাজার আর দয়ামির মাঝে পার্থক্য কতটুকু আমি আপনারে দেখাইমু। তো দেখতে হইলে লগে থাকুক্কা, আমার ভিডিও দেখুক্কা। আস্তে আস্তে আমরা ফান দেখমু এবং তার লগে মাতার চেষ্টা করমু যে ফানর দাম দর জিকাইমু কিলা কিতা। তো আছে ইটা কিতা মুখি না কিতা? জি। কিনছইন না ইটা? জি, জি। কয় কেজি নো? 2 কেজি। কত কিনলা? 2 কেজি 60 টেকা। 60 টেকা কেজি, 30 টেকা। জি। ঠিক আছে। ভিউয়ার্স, আমরা দেখলাম যে অনেকে ফান লইয়া বইছইন। এনো বেশিরভাগ দেখলাম খাইশা ফান। আসলে আমরা সিলেটর মাঝে, সিলেট, প্রিয় সিলেট বিভাগ মাঝে প্রায় 80% মানুষ ফান খাইন, ছোট থাকি বড় লাগে, সবে ফান খাইন। তার হিসাবে ফানর চাহিদা বেশি। আমরা সিলেট, যেহেতু সিলেট ফানর চাহিদা একটু বেশি। বাংলার সব থাকি সিলেটও ফানর চাহিদা বেশি। সো আমরা যে দেখলাম এখন, এখন আমরা ফানর দাম খান্তাই সম্পর্কে জানমু। আমরা একজন লগে মাতি, চাচা একজন লগে মাতমু, আমরা জিকাইমু ফানর দাম দর কিলা। বাংলা ফান নাই নি বা চাচা? বস, আমরা এখন যে ফানটা দেখেন, এটা হলো বাংলা ফান। দেখো, বাংলা ফান। লগে আছে আপনার খাইশা ফান। মেঘে যা করে আছে। মাথায় নাইছে মেঘে আছে। আমার আইয়া আসছে মাথা বেদনা। খান্তায় কত করি আছে? 80 টাকা। সব নেই। এটা 60 টাকা, বাংলা 60। বাংলা বিরাট 60 টাকা। আর এটা 80 টাকা। দাম তো লাগে কিলা নাই। খান্তায় কত বেচরায় বাছা? হ্যাঁ? খান্তায়, ফানর খান্তায়? বেশি, 60, 70। ও, ঠিক আছে। তোমার কাছে পাইলাম আমরা একই রেট দাম। 80 মারে ভাই, এটা 80 মারো, ঠিক আছে রে ভাই রে। ভিউয়ার্স, আইছলাম দয়ামির বাজার ভিডিও রেকর্ড করাত, কিন্তু মেঘে ভিজিয়া প্রায় ভিজি গেছে, আমি কল্লোলা ভিজি গেছে। মেঘে ভিজিয়াও ভিডিও বানাইরাম, অলরেডি মাথা বেদনা উঠিয়া আসছে, আল্লাহ জানো, তাপ টাপ নি উঠে। তো আপনার কাছে আবার আইলাম, ইয়ে কিলা বেচইন ইতা, বেচরা কিলা? খান্তাই? খান্তাই 60 টাকা। 60 টাকা খান্তাই। ঠিক আছে রে বাবু, পারফেক্ট দাম। গোয়ালা বাজার কালকে আমি জিগাইছিলাম, তারাও মোলা বেচছে। এখন তো বৃষ্টির সময় ফানর দাম কম। আমদানি বেশি। হ্যাঁ, অনেকে তো দাম দিয়া বেচে তো। রং চা খাইরে, মেঘলা দিন রং চাও খাইতে। মাথা বেদনা আইছে মেঘ খাই আমার। আপনে কত বেচরা কইলা? 80 টেকা খান্তাই। আপনে কুন থাকি আনইন পানিগুলা? শেরপুর থাকি আনছইন। তে তো দাম কেনে? এখন তো পানর সময়। দাম তো সস্তা। সস্তা। তে আপনে 80 টেকা খান্তাই বেচরা, কারণটা কিতা না? আমার মাল আনছি, দাম দিয়া আনছি কিছু। না, আগে আনছিলা? আগে আনছি। আগর মাল ইগুলা, মানে নতুন কুনু মাল নায়। বুঝছি, বুঝছি, বুঝছি। সো ভিউয়ার্স, আমি আপনারে দেখাইলাম যে দয়ামির পান হাটাত পানর দাম দেখাইলাম। আপনারা জানইন যে গতকালকে আমি গোয়ালাবাজার লইয়া পানর ভিডিও করছিলাম। পানর ভিডিওর দাম দর দেখাইছি, কেউ 60 টেকা, কেউ 50 টেকা। বাট দয়ামির আইয়া দেখছি যে অনেকে 80 টেকা করি বেচরা, বাট সকলে না, হয়তো কুনু একজন বেচরা, আপনারা ভিডিও দেখছইন। তো এখন পানর সিজন হিসাবে পানর দাম একটু কম, পানর সিজন হিসাবে পানর দাম কম। সো আমরা দয়ামির থাকি বিদায় নিয়া গি, ভালা থাকবা, আমার চ্যানেল লগে থাকবা, চ্যানেল লগে থাকতে অইলে আপনারা সাবস্ক্রাইব করতে অইবা। সাবস্ক্রাইব করলে আরও নতুন নতুন বাজার লই ভিডিও বানাই, ভিডিও দেখবা। তো দেখতে অইলে লগে থাকতে অইবা, কমেন্ট করি আপনে আপনার মতামত জানাইবা, যে কুনু মূল্যবান মতামত আপনারা জানাইবা, আমরা সাদরে গ্রহণ করমু। সো ভালা থাকবা, দয়ামির থাকি আমরা বিদায় নিয়া গি, আসসালামু আলাইকুম।